মাইনষে কইবা আমি বাড়িত থইয়া আমার বেটি যায় একলা একলা বাপর বাড়ি। আমার আর ইজ্জত অইলো নি কও চাইন? ইয়া আল্লাহ, ই কে বা গালো ধরি বই রইলা? ভাই নি বা? আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। ভাই, আছইন নি বালা? আরে বো, আজ বেশ বালা না। ইয়া আল্লাহ, ই কিতা কও বা ভাই, বালা না কেনে বা ভাই, কিতা অইছে? আর ই গালো আত দি বই রইলা দেখি বা ভাই, বেটিন্তর লাখান। দূর অ, গালো আত থাকি ছাড়ো। ভাই রে, আর মাতিস না। বেটি এগরে ভাই, আমার ইজ্জত মারি লাইছে। কিতা অইছে? আমার বেটি রে ভাই, আমার ইজ্জত মারি লাইছে। ইয়া আল্লাহ, ই কিতা কও বা ভাই, ইজ্জত মারি লাইছইন? কিলা বা ভাই, কুন জাগাত? তুই দেখি আমার লগে ঢং লাগাই দিলে। ইয়া আল্লাহ, ঢং লাগাইলাম কানো বা ভাই, কিতা ঢঙ্গর কইলাম? এইলা মাতস কিতা লাগি? না বা, দূর অ, ইতা তো এমনে জিকাইলাম, কুনু তুমার ইজ্জত মারি লাইছইন, অউ জিকাইলাম কানো মারছইন, কিলা মারছইন। আচ্ছা, কিতা অইছে বা ভাই, কিলা ইজ্জত মারলা? ভাই রে, আর মাতিস না, 2 দিন থাকি বুঝছত নি। বিছনা থাকি উঠতাম পারিয়ার না রে ভাই, তাপে। দেনি আমার মাথা তাতি গেছে রে ভাই, তাপে। ওই বা ভাই, দেখিয়ার তাপ নি বা তুমার? ওরে ভাই, আমার অউ তাপর মাঝে বুঝছত নি, বেকুব বেটি অগু পাগল অইছে রে ভাই। তাই বুঝিল তাইর বাপর বাড়ি যাইতো। চিন্তা করতে নি কি জাত বেকুব। ইয়া আল্লাহ, ই কিতা কও বা ভাই? অউ তাপর মাঝে কইরা নি তুমারে থইয়া তুমার বেটিয়ে তান বাপর বাড়ি যাইতাগি? ওরে বো, খালি তুই না শেষ না। বেটি অগুরে কইছলাম রে ভাই, আমার ই তাপ থইয়া তুমি কিলা কইলায় তুমার বাপর বাড়ি যাইতায়, আর আমি তুমারে লইয়া যাইতাম কিলা ই তাপর মাঝে? আমার বেটি কয় রে ভাই, তুমার তাপ থাকলে আমি কিতা করতাম? যেমনে রে ভাই, ইখান কইছি, আগে বুঝছি আমার মাথা উতা গরম অইয়ার। আচ্ছা, আচ্ছা, বুঝছি রে বো। আচ্ছা রে বা ভাই, তো ইজ্জত গেল কিলাতে বা ভাই, ইখান কইলে কিতা অইছে? আরে, ইখান কওয়া তো ইজ্জত গেছে না। আমি নিয়া দিছি না করি, কিতা করছে জানোস নি? কিতা করছইন? ভাই রে, আমি গেছি বন্দো, বুঝছত নি? দেখি ছাগলে ধান উনাইরানি। আয়া রে ভাই, বাড়িত দেখি তাই ঘরো নাই। বাগা ঘরো রে ভাই, জিকাইলাম আমার বেটি অগু অনো দেখছো নি? উঠিয়া কইন, তুমার বেটি তো তুমার হউর বাড়ি গেছে গি। আমি জিকাইলাম রে ভাই, কার লগে গেছে? তারা কইন, কেউর লগে নায়, একলা একলা। হুনিয়া রে ভাই, বুঝছি আমার পাওর তলর মাটি উড়ি গেছে। উড়ি গেছে? না, না, উড়ি গেছে না, হরি গেছে। ও, আমিও কই বা ভাই, কিতা কও, পাড়ার তলর মাটি আবার কিলা হুরি যায়? তো তুমার বেটি একলা গেছইন গি নি তান বাপর বাড়ি? ওরে ভাই, ওই অকলে ফোন দিছি আমার হউর বাড়ি। হউর বাড়ি ফোন দিছো? তো হউর বাড়ি ফোন দেওয়ার বাদে তুমার বেটিয়ে কিতা কইন? আমি জিগাইলাম রে ভাই, আমারে আনা কইয়া তুই গেলে কিতার লাগি? আমারে উঠিয়া কয়, আমি গেলে তুমার অসুবিধা কিতা? তুমারে কইছি না নি আমারে নিয়া দিতায়, তুমি নিয়া দিলায় না। ইয়া মাবুদ, তো ইখান কওয়ার বাদে তুমি কুনতা কইছো না নি? আমি উঠিয়া কইছি, তুমার কানো ঠাট্টা করছিল নি? হুনলায় না নি, কইলাম আমার তাপ, নিয়া দিতাম পারতাম নায়। আর অত বেকুব কিতা লাগি বে তুই? আর বাড়িত আওয়া লাগতো নায়, তুই তোর বাপর বাড়ি থাকিস। তুই আর বাড়িত আইলে আমার ঘরো জাগা দিতাম না। তুই তোর বাপর বাড়ি থাকিস অখন থাকি। কইয়া রে ভাই, আমি ফোন কাটিছি। ইয়া আল্লাহ, দেখরায় নি একলা একলা গেছইন গি, হি? আরে ভাই, অউ যে আমার বেটি একলা একলা গেল, মাইনষে দেখিয়া কিতা ভাবছইন কও চাইন? মাইনষে কইবা আমি বাড়িত থইয়া আমার বেটি যায় একলা একলা বাপর বাড়ি। আমার আর ইজ্জত অইলো নি কও চাইন? ওই, ওই, হাছাউ তো বা, তুমি বাড়িত থইয়া তুমার বেটি যাইরা একলা একলা তান বাপর বাড়ি, হে? তুমার ইজ্জত উজ্জত এমনে শেষ নায় নি? ওই রে ভাই, আমার ইজ্জত এমনে প্লাস্টিক। ওই রে বা, কিতা করবায়, তুমার বেটি ঠিক নায়, খালি ইজ্জত তুমার কুয়ানিত আছইন, হে? ওই রে ভাই, কিতা করবায়, কপাল খারাপ। বাইরে যাইগা মন মিজাজ ভালা নায়। ঘরো গিয়া ফুটা চা খাই। আচ্ছা রে বাবা, ইতে আর যাওগি গিয়া চা খাও। অখন চা খাইলেও তো গিয়া রান্দিয়া খাইতে অইবো, নায় নি? কিতা করবায় রে বা? আচ্ছা, তে আর ভাই ভালা থাকো, হে? আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম।